있는데요. 그래서 1, 2, 3으로 올릴 텐데 지금 영상이 다를 수도 있습니다. 자, 이렇게 잘랐습니다. 자, 보십시오. 안 보이나? 조금 더 내려서 자, 이렇게 거의 비슷하죠? 비슷합니다. 이제 이걸 꽂아줄 차례. 자, 이제 이걸 벌리고 이걸 이렇게 꽂아줍니다. 오, 딱 맞죠? 오, 정확합니다. 네, 그리고 뽑기가 나올 테니까 자, 이제 지저분하죠, 위에? 위에 지저분한 이 부분을 잘라주겠습니다. 자, 양쪽을 잘라야 합니다. 자, 여러분, 이걸 오렸는데요. 이거는 버리시면 안 됩니다. 제대로 오려야 돼요. 두 쪽 다. 네. 자, 지금 제가 엄청 힘들게 잘랐는데요. 자, 실체를 보시죠. 아닙니다. 뚜둔. 안 공개. 뚜둔. 자, 이제 중요합니다. 이 뽑기가 내리면 나올 수 있게 이걸